వెల్కమ్ టు ఆర్ఫే టీవీ న్యూస్. వైద్య ఆరోగ్య శాఖలో ఎన్హెచ్ఎం కింద సిహెచ్ఓల సమస్యలు పరిష్కరించాలని కోరుతూ జిల్లా కేంద్రమైన మెటర్నిటీ ఎదుట నిరవధిక సమ్మెలో భాగంగా నిరసన తెలిపారు. గత 2 ఏళ్లుగా జీతభత్యాల విషయంలో సమస్యలు ఎదుర్కొంటున్నామని, 6 ఏళ్ల సర్వీసు దాటిన సిహెచ్ఓలను క్రమబద్ధీకరించాలని, ఇతర ఉద్యోగులతో సమానంగా ఇంక్రిమెంట్లు ఇవ్వాలని, ఇన్సెంటివ్లు ఇవ్వాలని డిమాండ్ చేశారు. ఆర్థికేతర సమస్యలను పరిష్కరించేందుకు ప్రభుత్వం ముందుకు రావాలని, గత 6 నెలలుగా పెండింగ్లో ఉన్నటువంటి ఇన్సెంటివ్లు వెంటనే చెల్లించాలని కార్యక్రమంలో పెద్ద సంఖ్యలో తిరుపతి జిల్లా సిహెచ్ఓలు పాల్గొన్నారు.